작약꽃이 정말 이쁩니다. 설마 멘탈케어 밤에 작약이 꽃을 활짝 키웠습니다. 정말 이쁘네요. 여기는 지금 꽃을 피우려고 준비 중입니다. 날이 좋을 때 촬영하니까 꽃이 마치 불타는 것 같습니다. 석축 태렁이의 이 아름다운 모습들입니다. 같은 듯 자세히 보면 색깔이 다릅니다. 꽃이 다 색깔이 달라요. 여기 청개구리도 한 마리 있습니다. 비슷한데 꽃이 다 달라요. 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 변하지 않는 네 모습으로 난 늘 행복해. 우리 같이 한 시간들 때론 힘든 적도 있어. 그래도 우린 늘 웃어주고 이해했잖아. 때론 오해하고 서른 미운 적도 있지만 시간은 또 우릴 기다려주고 지켜줬잖아. 내게 너의 존재는 마치 공기와 같아 아침 창문 틈으로 널 비추는 햇살과 같아 시간이 흐릴수록 나에게 더 기쁜 사람이 돼요. 언제나 나의 곁에 늘 있어줘 가끔은 힘들어 견디기 어려워도 내 곁을 지키는 네 존재로 난 늘 감사해. 생각지 않은 많은 일들로 힘든 적도 있어. 그래도 우린 늘 옆에 있어 위로했잖아. 때론 혼자이고 싶은 맘도 없진 않았지만 결국엔 또 우리 하나인 것을 알게 됐잖아. 이제서야 모든 것은 달라진 거야. 길고 길 시간이 우리에게 느끼게 한 거야. 내게 너의 존재는 마치 공기와 같아 아침 창문 틈으로 널 비추는 햇살과 같아 날 시간이 흐릴수록 나에게 더 기쁜 사람이 돼요. 언제나 나의 곁에 늘 있어줘